ఇది సాల్ట్ ఇండికేషన్ మేడం. ఇది సింబల్ పైన సాల్ట్ ఉంది కదా, ఈ ఇండికేషన్ చూపిస్తుంది అంటే సాల్ట్ వేసుకోవాలని. సాల్ట్ అసలు మిషన్లో వేయలేదు మనం ఇంతవరకు. మిషన్ స్టార్ట్ చేసేటప్పుడు మాత్రం ఒక 1 kg సాల్ట్ బాక్స్ ఉంటుంది, ఆ సాల్ట్ వేయాలి. సాల్ట్ అనేది ఇక్కడ ఉంది కదా, ఇది లెఫ్ట్ తిప్పి ఇది వస్తుంది. ఇక్కడ మనం సాల్ట్ అనేది వేసుకోవాలన్నమాట. ముందు 1 లీటర్ ఆఫ్ వాటర్ పోసి తర్వాత సాల్ట్, ఒక మగ్గు వాటర్ తీసుకొని దీనిలో కొంచెం పోసి తర్వాత ఒక బాక్స్ ఉంటుంది, సాల్ట్ బాక్స్ ఉంటుంది, ఆ సాల్ట్ బాక్స్ దీనిలో పోయాలి. అంటే నెలకు ఒకసారి పోయాలి. నెలకు ఒక బాక్స్ పడుతుంది. ఇండికేషన్ వస్తుంది, ఆ వైట్ కలర్ ఇండికేషన్ చూపిస్తుంది మీకు. మీరు మిషన్ డైలీ యూస్ చేస్తే 1 మంత్ వస్తుంది, లేదు వీక్లీ అంటే 2 days ఒకసారి అలా యూస్ చేస్తే 2 months అలా వస్తుంది. ఇక్కడ రిన్ సైడ్ అంటేనేమో ఇక్కడ వేయాలి. ప్లేట్స్ షైనింగ్ కోసం మనం రిన్ సైడ్ వాడతాం. ఈ రిన్ సైడ్ అనేది ఇక్కడ ఉంటుంది, ఇది మనకి ఇలా పైకి ఎత్తే వస్తుంది. ఇక్కడ దీనిలో హోల్స్ ఉన్నాయి కదా, దీనిలో రిన్ సైడ్ అనేది పోయాలన్నమాట. అవి మంత్లీ, అది మీ ఇష్టం మేడం. డైలీ అన్న రిన్ సైడ్ యూస్ చేసుకోవచ్చు, లేదనుకుంటే ఆల్టర్నేట్ గా మంత్ ఒక బాటిల్ అయితే వేస్తే మీకు మంత్ మొత్తం వచ్చింది. ఇండికేషన్ మళ్ళీ మంత్ దాకా రాదు మీకు. మీరు సాల్ట్ అయినా రిన్ సైడ్ అయినా నెగ్లెక్ట్ చేయొచ్చు, కానీ సాల్ట్ మాత్రం నెగ్లెక్ట్ చేయొచ్చు. సాల్ట్ అనేది కంపల్సరీగా మిషన్లో ఎప్పుడు ఉండాలి. ఓకే. ఎకో వాష్ అంటే నార్మల్ వాష్. ఈజీ కేర్ అంటే ఈజీ వాష్ అవుతుంది, విత్ టెంపరేచర్ 60 degrees టెంపరేచర్ ఉంటుంది మేడం. ఇది మనం ప్రెస్ చేసుకుంటూ ఉంటే ఆప్షన్స్ అనేది మారుతూ ఉంటుంది. సూపర్ 50 అంటే 50 minutes ప్రోగ్రామ్ ఉంటుంది, 50 minutesలో మీకు ప్రోగ్రామ్ అయిపోతుంది. అది లైట్ వెయిట్ ఉంటుంది. యూస్ చేసే ముందు బౌల్స్ వాష్ చేయాల్సి ఉంటుంది కదా, డస్ట్ కూడా ఉన్నాయి వాటికి. లైట్లీ సాలిడ్స్ అంటే స్నాక్స్ అండ్ ప్లేట్స్ కానీ లైట్ వరకు ఉండాలి. ఎక్కువ వాష్ అంటే గ్రౌండ్ బ్లాక్ మొత్తం బ్లాకిష్ అవుతుంది కదా, బిర్యానీ కుక్ చేసిన కానీ మసాలా కర్రీస్ కుక్ చేసిన కానీ వాటికి. ఈజీ కేర్ అంటే ఇప్పుడు ఓన్లీ డిష్ వాషర్ మైక్రోలో యూస్ చేసే బౌల్స్ ఉంటాయి కదా, సపరేట్ వాడుతాం. మనం డైలీ ఇప్పుడు 50లో పెట్టుకోవచ్చా, 130లో పెట్టుకోవచ్చా? 130లో పెట్టుకోవచ్చు. 2 hours మ్యాక్సిమం 2 hours పెట్టుకోవడం బెస్ట్ ఆప్షన్ మేడం. డైలీ వేస్తే ఏదైనా అడుగుని బ్లాకిష్ అయిపోయింది, మొత్తం మాడిపోయింది అనుకుంటే ఎక్కువ వాష్లో పెట్టుకోవచ్చు. అంటే 50-60 seconds 3 hours ప్రోగ్రామ్ ఎక్కువ వాష్ ఉంటుంది. అంటే ఇప్పుడు మనం ఏమి ముట్టలేదు, మొత్తం కడిగేసి పెట్టేసాము అంటే వాటి డైలీ వాష్ 30-50 పెట్టుకోవడం బెస్ట్ ఆప్షన్. ఇది నార్మల్గా ఉంది, మొత్తం బ్లాకిష్ ఏం అవ్వలేదు, లైట్గానే ఉంది అనుకుంటే కొంచెం పాలు కాగా పెట్టుకున్నా కానీ టీ పెట్టుకున్నా కానీ బ్లాకిష్ లేయర్ ఫామ్ అవుతుంది కదా సైడ్స్లో, అది రిమూవ్ చేయడం కోసం మాత్రం ఆటో 50-60 బెస్ట్. ఇవన్నీ ఆప్షన్స్. అదే ఫుల్ లోడ్కి ఓన్లీ టాప్ లో బాటమ్స్కి, ఇది ఓన్లీ బాటంలో. ఇది చిన్నపిల్లల మిల్క్ బౌల్స్కి, ఇది వాటర్ సేవ్, స్టీమ్ ఎక్స్ట్రా స్టీమ్. అవన్నీ మారిపోతాయి కదా, మనం ఆప్షన్ మీరు ఎక్స్ట్రాగా మీరు యాడ్ చేసుకోవాల్సి ఉంటుంది. వాటర్ సేవ్ అంటే ఏంటండి? వాటర్ సేవ్ చేసి యాక్చువల్గా అయితే 4 times వాటర్ తీసుకుంటుంది, ఇప్పుడు 3.5 times తీసుకుంటుంది. అంటే యాక్చువల్గా 10 liters తీసుకుంటే ఇక్కడ 7 liters తీసుకొని వాష్ కంప్లీట్ చేస్తుంది.